아리아나 그란데의 공연이 열리고 있던 영국 맨체스터 경기장에서 폭발이 발생해 다수의 사망자가 발생했다고 현지 경찰이 밝혔습니다. 사고는 현지 시각으로 밤 10시 45분경 발생했는데 목격자들은 큰 폭발음이 들렸고 이후 현장에 있던 수천 명의 관중이 비명을 지르며 도망쳤다고 전했습니다. 현재 다수가 사망했다는 보도가 나오는 가운데 정확한 피해 집계는 아직 가늠하기 어려운 상황입니다.